18살 새해 복 많이 받으세요. 새해 복 많이 받으세요. 축하해 리모아. 새해 복 많이 받으세요. 그날이 이날이 드디어 이날이 왔어. 안녕하세요, 방탄소년단의 배입니다. 여러분, 제가 데뷔하고 첫 새해를 맞이했습니다. 여러분, 새해 복 많이 받으세요. 저는 좀 더 열심히 하고 좀 더 초심을 잃지 않는 그런 방탄소년단의 특히 B가 되겠습니다. 감사합니다. 새해 복 많이 받으세요. 화이팅! 안녕하세요. 네, 저기 2013년 저희랑 함께 달려주시느라 정말 너무 수고 많으셨고 또 고생도 많이 하셨습니다. 2014년 저희 앞으로도 계속 1년도 넘게 10년도 넘게 정말 100년까지 정말 이렇게 함께 할 수 있는 정말 그런 가수와 팬이 되었으면 좋겠습니다. 정말 수고가 많으셨고 저희는 내일부터 다시 또 뵙는 걸로. 네, 감사합니다. 정말 그리고 새해 복 꼭 많이 받으십시오. 새해 복 많이 받으세요. 안녕하세요. 혼자서 이거 되게 어색하네. 아, 네. 2013년을 벌써 지나고 이렇게 2014년이 오네요. 또 내가 또 성인이 됐습니다. 박수! 우리 사랑하는 팬 여러분, 지난 6개월 동안 저희만 바라보고 저희만 사랑해 주신다고 굉장히 고생 많이 하셨고요. 내년에도 더욱더 많은 사랑과 기도 해주셨으면 좋겠습니다. 앞으로는 말 정리를 하고 인터뷰를 하도록 하겠습니다. 네, 사랑하고요. 내년에도 화이팅! 네, 여러분, 드디어 2014년 새해가 밝았습니다. 2014년은 정말 2013년만큼 뭔가 이게 스펙타클하고 그런 많은 일들이 뭔가 있었으면 좋겠네요. 우리 아미 여러분들도 2014년 가보년 해 맞죠? 그렇죠? 말해 해죠. 우리 제이홀스 타고 정상을 향해 달려봅시다. 예. 새해 복 많이 받으세요. 제가 드디어 18살이 됐습니다. 2013년 잘 보내셨나요? 네, 저는 굉장히 아미 여러분 덕분에 잘 보낸 것 같습니다. 그리고 남은 2014년도 즐겁고 행복하게 잘 보내셨으면 좋겠고요. 이제 끝까지 함께 했으면 좋겠습니다. 지금까지 정국이었습니다. 아, 벌써 2014년인데 뭔가 맨날 이제 2013년은 뭐 데뷔를 위해서 항상 달려서 항상 2013년이 머릿속에 있었는데 2014년이라고 하니까 뭔가 되게 낯설어요. 그냥 되게 정말 저에게 가장 가장 어떻게 생각하면 너무 가장 길었어요. 너무 가장 길었던 한 해였고 어떻게 생각하면 너무 짧았고 정말 저는 행복했어요. 저는 너무 행복했고 제가 저는 항상 제 옛날에도 말씀드렸듯이 제 가치와 존재의 가치를 세상에서 증명받고 싶어 했는데 정말 제가 아직 원하는 목표만큼 당연히 도달하지 못했고 당연히 아직 반년차밖에 안 됐기에 아직 너무나 부족하지만 너무나 저의 목소리를 들어주시고 저를 봐주시는 저를 미리 알아봐주시는 이런 아미들이 있어서 너무 행복하고 정말 미리 알아봐주신 거에 대해서 정말 후회하지 않게 앞으로 2013년에도 멋진 행보를 보여드릴 것을 이렇게 약속드리고 싶습니다. 더 멋있는 행보, 더 멋진 음악, 무대 꼭 들려드리도록 약속하겠습니다. 방탄소년단을 이렇게 처음부터 안 거에 대해서 정말 자랑스러워하게 되실 거라는 걸 약속드리겠습니다. 앞으로 저희도 화이팅! 아미도 화이팅! 여러분들이 항상 제가 말씀드리지만 여러분들이 행복해졌으면 좋겠어요. 여러분들의 행복이 우선이고 그 다음이 저희입니다. 알겠죠? 그러니까 꼭 행복해지기 위한 그런 2014년이 됐으면 좋겠습니다. 네, 안녕하세요 여러분들, 슈가입니다. 정말 오랜만에 이렇게 찾아뵙게 됐는데요. 정말 저는 괜찮습니다. 여러분들 걱정 안 해주셔야 되고요. 그런 걱정해 주시면 정말 부담을 느끼고 있습니다. 정말 괜찮으니까 걱정해 주셔야 되고요. 2014년이 밝았습니다. 네, 말띠의 해, 갑오년이죠. 정말 올해도 말처럼 아주 시원시원하게 달리도록 하겠습니다. 여러분들 지켜봐주세요. 감사합니다.